আসো আসো ভাই আসো আসো। পুষ্পা তোমার কাকা আইছে। पुष्पराज कब नहीं झुकेगा साला। আরে তোর ছোট কাকা, তুই চিনিস না তাকে? আরে তুই তো বিয়া আসেন ভাই, বিয়াদবের সাথে কথা বলবো না, আসেন। पुष्पराज कभी नहीं झुकेगा साला। पुष्पराज कभी नहीं झुकता। पुष्पराज कभी नहीं झुकेगा साला। এই ফোনটাও গেল না, ওই ফোনটাও গেল না।